హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, మనలో చాలామందికి ఇప్పుడు ఎక్కువగా వేధిస్తోన్న సమస్య దగ్గు. ఏదో జలుబు చేసిందనో, గొంతు రంప చేసిందనో దగ్గు వచ్చిందని సరిపెట్టుకుంటున్నాం. అది కాస్త 2-3 రోజులు ఉండాల్సిన దగ్గు వారం, 10 రోజులు, 15 రోజులు, కొంతమందికైతే ఇంకా దగ్గు తగ్గడం కష్టమేమో అనే అంతగా దగ్గు మమేకమైపోయింది ఈ రోజుల్లో అందరికీ. దీనంతటికీ కారణం ప్రధానంగా చెప్పుకోవలసి వస్తే మన తప్పిదమే, మన నిర్లక్ష్యమే. ఈ సమస్య కేవలం పెద్దవాళ్లలో మాత్రమే కాదు, చిన్నపిల్లల్లో కూడా తరచూ మనకి కనిపిస్తూ ఉంటుంది. మన ఇంట్లో చిన్నపిల్లలు ఉంటే వాళ్ళు ఒక్కొక్కసారి ఎక్కువగా దగ్గుతూ ఉంటారు. అది ఎంతలా అంటే రాత్రులు నిద్రలో లేచి అలా దగ్గుతూనే ఉంటే ఇంట్లో వాళ్ళంతా ఏమీ చేయలేక అలా చూస్తూ ఉంటారు. కారణం ఏదైతేనే దగ్గుని మాత్రం మనం పెంచి పోషిస్తున్నాం అనడానికి ఇవన్నీ కొన్ని ఉదాహరణలు మాత్రమే. సాధారణంగా మనం ప్రతిరోజు ఆహారం తీసుకుంటాం, అది మన ఆరోగ్యానికి, దేహానికి. కానీ మనం అనారోగ్యానికి గురైనప్పుడు తీసుకునే ఆహారం మాత్రం ఖచ్చితంగా మన రోగంపై ప్రభావం చూపుతుంది. ఇది ఎవరం గ్రహించలేకపోతున్నాం. అందువల్లే వచ్చిన రోగం చాలా రోజులు మన దగ్గరే ఉంచుకుంటున్నాం. మన ఒంట్లో ఉన్న రోగాలకి కారణమైన క్రిములను మనమే పెంచి పోషిస్తున్నాం. అందుకని అవి దినదినాభివృద్ధి చెంది మన రోగాన్ని మరింత ఎక్కువ చేస్తున్నాయి. ఈ వీడియోలో దగ్గుకు సంబంధించి ఎటువంటి జాగ్రత్తలు తీసుకోవాలి, ఎలాంటి ఆహారం తీసుకోవాలి, ఎటువంటి మందులు వాడాలి, ఎప్పుడు వాడాలి అనే విషయాలు పూర్తిగా తెలుసుకుందాం. ఇది చాలా ఇన్ఫర్మేషన్ వీడియో కాబట్టి ఎవరూ స్కిప్ చేయకుండా చివరి వరకు చూడండి. అలాగే మన ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. మేము చేసే ప్రతి వీడియో నోటిఫికేషన్ రూపంలో ముందుగా మీ ఫోన్లోకే వస్తుంది. ఫ్రెండ్స్, ఇక టాపిక్లోకి వెళదాం. ఫ్రెండ్స్, సాధారణంగా మనలో ఏదన్నా జ్వరం కానీ, జలుబు కానీ, దగ్గు కానీ వస్తే మెడికల్ షాపుకు వెళ్ళి వాళ్ళకి సమస్య చెప్పి వాళ్ళిచ్చిన మందు తెచ్చుకుని వేసుకోవడం చాలా అలవాటైపోయింది. ఈ మధ్య మెడికల్ షాపు వాళ్ళు తరచూ యాంటీబయాటిక్ ఇస్తున్నారు. ఏ రోగం వచ్చినా, అంటే ప్రారంభ దశలో ఏ అనారోగ్యం మనకి వచ్చినా కాస్త జాగ్రత్తలు పాటిస్తే తొందరగా కోలుకునే అవకాశాలుంటాయి. ఎందుకంటే మనలో ఉండే ఇమ్యూనిటీ పవర్ని అలాంటప్పుడే వినియోగించాలి. అలా మనలో ఉండే రోగ నిరోధక శక్తిని ఇలాంటి యాంటీబయాటిక్ వేసి చంపేస్తే ఇక మనలో ఉండే రోగ నిరోధక శక్తి ఎలా పనిచేస్తుంది? కేవలం మన శరీరం అంతా మందులమయం అవ్వడం తప్ప ఇక జరిగేదేమీ ఉండదు. రోగం తగ్గే అవకాశాలు చాలా తక్కువ ఉంటాయి. ఇలా ప్రతి చిన్నదానికి మందులు వాడుతూ పోతే ముందు ముందు రోజుల్లో ఆరోగ్యం క్షీణించి మందులు కూడా పనిచేయని దశకి మన శరీరం చేరుకుంటుంది. వినడానికి కొంచెం ఇబ్బందిగా అనిపించినా మనం చేస్తున్న అతిపెద్ద మిస్టేక్ ఇదే. పెద్ద సమస్య వచ్చినప్పుడు మన శరీరాన్ని తీసుకెళ్లి డాక్టర్ చేతిలో పెట్టడం కంటే కూడా ముందుగా మన ఆరోగ్యాన్ని మనం స్టడీ చేయడం అలవాటు చేసుకోవాలి. అంటే మన శరీరం మనతో మాట్లాడుతున్నప్పుడు గ్రహించగలగాలి. అదెలా అంటే, ఈ వీడియోలో మనం దగ్గు గురించి మాట్లాడుకుంటున్నాం కాబట్టి దగ్గు మనకు వచ్చే సూచనలు ఉన్నప్పుడు ముందుగా గొంతు నొప్పొస్తుంది. ఇలా ప్రతి రోగానికి ఒక సిమ్టమ్స్ అయితే మన శరీరం చూపిస్తూ ఉంటుంది. దాన్ని మనం గ్రహించం, అంతే. అలా గ్రహించి జాగ్రత్తలు తీసుకుంటే రోగం రాకుండా ఆపుకోవచ్చు, వచ్చిన దాన్ని త్వరగా తగ్గించుకోవచ్చు. దగ్గు వచ్చే ముందు కనిపించే లక్షణాల్లో గొంతు బాగా నొప్పిగా ఉండడం, అలాగే తరచూ కఫం పల్చగా వస్తూ ఉమ్మి ఊయడానికి ఇబ్బంది పడే పరిస్థితుల్లో కఫాన్ని ఊసేస్తూ ఉండడం కూడా దగ్గు లేదా గొంతు ఇన్ఫెక్షన్కి సూచనలు. మరి ఇటువంటి సూచనలు కనిపించినప్పుడు ఏం చేయాలి అంటే, గోరువెచ్చని నీళ్లు తాగాలి. అంటే గోరువెచ్చగా కంటే కూడా కొంచెం వేడిగా ఉండాలి. ఆ నీరుని తాగనంతగలిగిన వేడితో తాగుతూ ఉండాలి. ఇలా రోజంతా కొంచెం కొంచెంగా టీ తాగినట్టుగా వేడి నీళ్లు తాగుతూ ఉంటే ఆ ఇన్ఫెక్షన్ నెమ్మదిగా తగ్గిపోతుంది. గొంతు రిలీఫ్గా ఉంటుంది. అంతేకాదు ఫ్రెండ్స్, ఈ గొంతు దగ్గర బ్యాక్టీరియా ఏదైతే చేరుతుందో అది నీటి ద్వారా క్లీన్ అయిపోతుంది. అలాగే వ్యర్థ పదార్థాలుగా అవి పోతాయి. ఇలా గొంతు ఇన్ఫెక్షన్ సూచన కనిపించినప్పుడు కారం లేదా ఉప్పు లేదా జంక్ ఫుడ్ లాంటివి నార్మల్గా తీసేసుకుంటే
ఇన్ఫెక్షన్ ఇంకా పెరుగుతుందే తప్ప ఎట్టి పరిస్థితుల్లోనూ తగ్గదు. అందుకని రోజంతా కూడా ఒకసారి వేడి నీళ్లు తీసుకుంటే మరొకసారి తేనె నీళ్లు తీసుకోండి. ఇంకోసారి తేనె నిమ్మరసం కలిపి ఎప్పుడు తీసుకున్నా వేడి నీళ్లు మాత్రమే రోజంతా తాగుతూ ఉంటే ఇన్ఫెక్షన్ పటాపంచలవుతుంది. రోజంతా ఘన పదార్థాలు తినకుండా ఉండడం కాస్త కష్టంగా అనిపించినా లేదా నీరసం వస్తుంది అని భయపడుతున్నా మీరు అలాంటి ఇబ్బంది ఏమీ పెట్టుకోనవసరం లేదు. ఎందుకంటే తేనె నీళ్లు తీసుకోవడం వల్ల ఆకలి వేయదు. పైగా తేనె మంచి శక్తినిస్తుంది. మీకు ఆకలి అనే ఆలోచన లేకుండా చేస్తుంది. ఇక నిమ్మరసం యాంటీబయాటిక్గా చక్కగా ఉపయోగపడుతుంది. 10-15 రోజులు లేదా నెలల తరబడి దగ్గుతూ ఉండడం కంటే ఒకరోజు వేడి నీళ్లతో ఫాస్టింగ్ పెట్టడం చాలా ఉత్తమం కదా. ఫ్రెండ్స్, ఇక్కడ మీరు తాగడానికి మాత్రమే వేడి నీటిని ఉపయోగించడం కాకుండా స్నానానికి కూడా ఖచ్చితంగా వేడి నీళ్ల స్నానమే చెయ్యాలి. కుదిరితే వేడి నీళ్ల ఆవిరి పట్టడం మరింత రిలీఫ్ ఇస్తుంది. ఇలా 2 రోజుల పాటు వేడి నీళ్లు తాగుతూ వేడి నీళ్ల స్నానం చేస్తూ వేడి నీళ్లతో ఆవిరి పడితే చాలా చక్కగా రిలీఫ్ అవడమే కాకుండా మీకు వచ్చే దగ్గు కూడా రాకుండా ఆగిపోతుంది. ఇన్ఫెక్షన్ కూడా పోతుంది. ఫ్రెండ్స్, ఫాస్టింగ్ చేయడానికి చాలామంది ఇబ్బంది పడిపోతూ ఉంటారు. అమ్మో, రోజంతా తినకుండా ఎలా ఉండాలి అని. ఫ్రెండ్స్, మనం ప్రతిరోజు ఇష్టమైన ఆహారం చాలా బాగా తినేస్తున్నాం కదా. ఒక్కరోజు కనుక మీరు ఫాస్టింగ్ చేయగలిగితే మందులు వాడే అవసరం తప్పుతుంది, దగ్గే అవస్థ కూడా తప్పుతుంది. ఎప్పుడూ కూడా మన శరీరం మీద మన తిండి మీద మనకి కంట్రోల్ ఉండాలి. అప్పుడే ఆరోగ్యంగా ఉండగలుగుతాం. అలా కాకుండా మేము మందులు వేసుకుంటూ ఉంటాము అంటే ఒక విషయం చెప్పనా ఫ్రెండ్స్, మీరు ఆఫీసులో కానీ లేదా బయట ఎక్కడైనా ఫ్రీగా ఉండగలరా? దగ్గుతూ ఉంటే మన చుట్టూ ఉన్నవాళ్లే పక్కకెళ్ళిపోతారు. అలాగే దగ్గడానికి మన శరీరం చాలా ఇబ్బంది పడుతుంది. మరీ ముఖ్యంగా నిద్రలేమితో బాధపడాల్సి వస్తుంది. కాబట్టి ఇటువంటి వాటన్నింటినీ కూడా కేవలం పైసా ఖర్చు లేకుండా వేడి నీళ్లతో తగ్గించుకునే అవకాశం ఉన్నప్పుడు ఎందుకు వదులుకోవాలి చెప్పండి. ఫ్రెండ్స్, నిజానికి ఈ ఫాస్టింగ్ అనేది 3 రోజుల పాటు కంటిన్యూగా చేసేవారు మన పూర్వీకులు. ఇప్పుడున్న బిజీ లైఫ్లో 3 రోజులు కేవలం వాటర్తోనే గడపడం సాధ్యమయ్యే పని కాదు. కాబట్టి మీకు ఒకరోజు ఫాస్టింగ్ చేయడం పెద్ద ఇబ్బంది ఏమీ ఉండదు. ఒక రోజైతే ఖచ్చితంగా చేయండి. చేయగలిగితే 2వ రోజు కూడా మీరు ఇదే విధంగా వేడి నీళ్లు, తేనె, నిమ్మరసం కంటిన్యూ చేస్తే ఇంకా మెరుగవుతుంది మీ ఆరోగ్యం. ఒకవేళ కుదరకపోతే మీ గొంతు దగ్గర ఉండే ఇన్ఫెక్షన్ బట్టి మీరే నిర్ణయం తీసుకోండి. 1 రోజా 2 రోజులా అనేది. ఒకవేళ మీకు ఇన్ఫెక్షన్ బాగా ఎక్కువ ఉంటే బ్రేక్ఫాస్ట్ చేయకుండా తేనె నీళ్లు తీసుకోండి. అలాగే మధ్యాహ్నం లంచ్ మాత్రం తీసుకుని సాయంత్రం నుంచి రాత్రి వరకు ఏమీ తినకుండా అప్పుడు కూడా తేనె, వేడి నీళ్లు తాగండి. ఇలా మీరు చేయగలిగినన్ని రోజులు చేస్తే ఇన్ఫెక్షన్ తగ్గిపోతుంది. ఫ్రెండ్స్, చూశారు కదా, ఇలా దగ్గు రావడానికి ముందుగా వచ్చే గుర్తులను మనం పసిగట్టి వాటిని ఎలా నివారించుకోవచ్చు. పైసా ఖర్చు లేకుండా కేవలం వేడి నీళ్లతోనే ఎంత భయంకరమైన ఇన్ఫెక్షన్ ఎలా తగ్గించుకోవచ్చో ఈ వీడియోలో పూర్తిగా చూశారు కదా. మరి ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్కి ఈ వీడియోని షేర్ చేయండి. ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. మరో వీడియోతో మళ్ళీ కలుద్దాం.